여러분 반갑습니다. 오늘은 약초 농장 유튜브 동가에 대한 동영상을 촬영합니다. 반갑습니다. 오늘은 폐에 좋은 동가의 이미지와 활용법을 말씀드리겠습니다. 동가는 폐장의 명약입니다. 인연이 다 구독하시는 모든 분들에게 도움이 되는 그런 정보가 되었으면 합니다. 그럼 동가 이미지를 보면서 말씀을 드리도록 하겠습니다. 농장에서 재배하고 있는 동가의 이미지입니다. 동가가 참 탐스럽게 달렸죠. 동가는 타원형으로서 길쭉하게 생겼습니다. 동가는 어릴 적에 보면은 열매를 보면은 약간 푸른색이지만 익어가면서 하얗게 변합니다. 그리고 그 하얗게 분가루가 생기면서 하얀색으로 이렇게 보입니다. 그리고 이 동가는 하나의 무게가 보통 10kg에서 한 20kg 정도 됩니다. 그래서 이 동가는 중동가라고 합니다. 대동가, 중동가, 소동가가 있는데 저는 이거 지금 현재 재배하고 있는 것은 중동가입니다. 그래서 중동가를 제가 재배한 지는 한 6, 7년 되었습니다. 그래서 이 동가는 재배를 해서 저는 이게 보면은 전체적으로 썰어서 차를 만들어 가지고 활용을 합니다. 가래와 기침에 좋은 차로 활용하고 있는데 동가의 다른 그 이미지를 하나 보여드리도록 하겠습니다. 이 동가는 지금 따서 채취를 해서 징칸에 싣고 운반하는 그런 과정을 찍은 사진입니다. 동가를 이렇게 제가 운반하고 있습니다. 다음 사진을 하나 보여드리겠습니다. 이 사진이 바로 이제 전동가, 동가를 껍질채로 썰어서 사용합니다. 이게 바로 전동가라고 하고 또 말리지 않았기 때문에 생동가라고도 저는 부릅니다. 그래서 이 전동가를 저는 사용해서 약차로 활용하고 있습니다. 이 동가는 그러면은 어디에 가장 좋은 약차냐? 그것은 폐에 저는 최고의 명약이라고 말씀을 드릴 수가 있습니다. 그래서 폐에도 여러 가지 신호가 오죠. 수많은 신호가 옵니다. 그런데 수많은 신호를 다 알 수도 없을 뿐만 아니고 그 수많은 신호에 다 맞는 약초도 이 세상에 존재하지 않습니다. 그래서 제가 이 동가의 그 성미를 설명을 간단하게 드리고 말씀을 드리겠습니다. 동가의 성미는 보면은 약간 서늘한 성질이죠. 서늘한 성질이고 동가 지혜작용이 있습니다. 이 화담 지혜작용을 활용해서 저는 기침과 가래에 활용하고 있습니다. 자, 그러면은 우리가 폐에서 보내는 신호를 갖다가 간단하게 몇 가지를 말씀을 드린다면은 제가 폐에서 보내는 신호를 다 알 수는 없습니다. 그러나 폐에서 보내는 신호 첫 번째가 기침이죠. 기침은 폐에 문제가 있다는 것을 알려주는 신호입니다. 그러나 그 신호는 기침이란 것은 한마디로 말해서 우리가 숨을 들이쉴 적에 우리가 숙광이 되어야 되는데 숙광에 어떤 방해를 받고 있다 이런 얘기죠. 뭐 때문에 막혀서 그렇습니다. 그래 기가 막혔든지 담이 막혔든 간에 막혀서 역으로 올라오는 기가 바로 기침입니다. 그래서 기침은 폐에 문제가 있다는 것을 알려주는 신호입니다. 그 다음에 이제 우리가 또 뭐가 있냐면 가래죠. 가래는 이제 우리가 보면은 담이라 합니다. 담이라고 이 한문으로 가래담자죠. 담은 가래를 말합니다. 가래가 많다는 것은 뭘 말하냐면 폐 안에 담이 많이 있다는 것을 알려주는 신호죠. 그래서 기침과 가래가 있는 사람은 젊은 시절부터 어릴 때부터 기침과 가래가 많이 나오는 사람은 나중에 나이가 들면은 이 폐가 가래로 담으로 막혀가지고 큰 병으로 다가옵니다.
그래서 폐에서 보내는 신호를 미리 이제 기침과 가래가 있으면은 그것을 우리가 관리하는 차원에서 기침과 가래에 좋은 약차를 활용해야 됩니다. 그 다음에 세 번째가 감기. 감기는 이제 보면은 감기가 자주 잘 든다는 것은 뭐냐면은 폐의 기능이 떨어지고 면역이 떨어진다는 그런 이야기죠. 이것도 폐에서 보내는 신호입니다. 그 다음에 다한, 땀이 많이 난다. 이것 역시 우리가 땀이 너무 많이 나면 안 되죠. 그 다음에 무한, 땀이 안 난다. 이것도 문제죠. 그러면은 땀이 너무 많이 나도 안 되고 땀이 또 안 나도 안 됩니다. 땀은 어디에 있냐면 피부에 있죠. 피부에 관리를 하고 있는 담당자가 누구냐면 담당 장기가 누구냐면은 폐입니다. 그래서 이때도 땀을 나는 약제, 나게 하는 약제, 땀을 안 나게 하는 약제를 활용을 해야 됩니다. 그 다음에 근해라는 것은 마른 기침을 말합니다. 마른 기침이라는 것도 폐에 문제가 있는 것을 알려주는 신호입니다. 그 다음에 비근, 또 코에 한마디로 말해서 코가 이렇게 잘 마르는 사람이 있죠. 이것도 이제 폐에서 열이 있다는 것을 우리가 알 수가 있습니다. 그래서 근해가 있으면은 근해에 이제 우리가 보면은 맞는 약차를 써야 되겠죠. 이때는 이제 저는 주로 맹문동 같은 약제를 씁니다. 그러면 저는 이제 전동가를 갖다가 임상을 활용을 했던 것은 저는 화담 지혜작용, 기침과 가래에 활용을 합니다. 그래서 이 많은 신호에 다 맞는 약초는 이 세상에 존재하지 않습니다. 그래서 거기에 맞는 기침과 가래, 요 두 가지에 맞는 약초를 저는 임상을 해서 그 임상을 했던 이제 여러 가지 정보를 알려드리는 것입니다. 그래서 기침과 가래가 있을 적에 전동가를 활용하는데 전동가는 1일 용량은 말린 것은 250g입니다. 250g을 물 한 대를 벗어 반대로 만들어서 거기에다가 약간의 이제 동가가 차기 때문에 약간의 이 생강을 넣어서 그렇게 끓여서 이제 드시면은 동가차가 되겠습니다. 만약에 이제 생동가, 예를 들어서 이제 안 말린 동가를 쓰는 것 같으면은 양이 많아야 됩니다. 이때는 1kg를 넣고 물 한 대를 벗어 반대로 줄어들 때까지 달여서 드시면은 동가차가 되겠습니다. 이때도 역시 생강을 조금 넣어서 활용을 하셔야 됩니다. 그래서 저는 이제 전동가를 통해서 제가 이제 가래라든지 이런 걸 이제 임상을 해보면은 전동가를 차를 마시면은 한 3일 마시면은 가래가 잘 떨어져 나옵니다. 그런데 한 4일 정도 되면은 가래가 없습니다. 안 나옵니다. 왜 그런지 가만히 살펴보면은 보니까 그 가래가 있는 목의 가래가 다 녹아서 물처럼 녹아서 없습니다. 그래서 가래가 안 나옵니다. 그래서 이제 제가 기침과 가래에 전동가를 활용한 지는 6, 7년 됐고 활용해 보니까 이 기침과 가래는 최고의 약재다, 명약이다. 그래서 이제 이 인연이 닿아서 만나신 이 동영상을 보시는 모든 분들에게 정보를 전달해 드립니다. 오늘 동가 동영상 여기서 마치도록 하겠습니다. 감사합니다.